아들아, 새해가 된다고 해서 모든 게 갑자기 달라지진 않는다. 어제의 너와 오늘의 너 사이에 큰 차이가 없다고 해서 실망할 필요도 없다. 새해는 완벽해지라는 시간이 아니라 조금 덜 흔들리며 살아보라는 기회다. 조급해하지 마라. 남들보다 빨리 가지 않아도 된다. 올해의 목표는 잘 해내는 게 아니라 포기하지 않는 거다. 이런 말은 한 번 듣고 끝낼 말이 아니다. 너에게 전해주고 싶은 문장들을 따로 적어둔 게 있다. 필요하면 댓글로 남겨두거라. 아들아, 올해도 내 속도로 가라. 넘어지면 쉬었다 가도 되고 천천히 가도 괜찮다. 아빠는 항상 네 편이다.